สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่รายการเบิ่งแล้วรวย 456 ค่ะ พี่น้องค่ะ มาพบมาพ้อกันกับแอดในช่วงแลงค่ะ ของมื้อวันที่ 4 นะคะ เดือนเมษายนค่ะ ปีพุทธศักราช 2569 นะคะ พี่น้องค่ะ มื้อนี้ค่ะ แอดพาพี่น้องบ้านเฮาสู่ผู้สู่คนนะคะ มาติดตามรับชมรับฟังแนวทางนะคะ จากแม่วันริมโขงนะคะ พี่น้องค่ะ มื้อนี้แม่วันเรามีแนวทางมาฝากนะคะ พี่น้องค่ะ เป็นเลขพญาครุฑนะคะ พี่น้องค่ะ มื้อนี้แม่วันเราเน้นให้สองคู่สองหางเท่านั้นค่ะ พี่น้องค่ะ แล้วก็แม่วันเราก็ไปซื้อลอตเตอรี่เอาไว้แล้วนะคะ พี่น้องค่ะ เอาแนวทางของแม่วันริมโขงค่ะ ในคลิปนี้ค่ะ สิได้มาเป็นตัวใด พี่น้องมาติดตามรับชมรับฟังคลิปนี้พร้อมๆ กันค่ะ ค่ะ จ้า หวัดดีจ้า ค่ะ แม่วัน เบิ่ง เฮาลงคลิปเลขพญาครุฑ เบิ่งดูเพิ่นมา อ๋อ ค่ะ แม่วันค่ะ เออ เพิ่นมาเมื่อคืนนี่ แม่เสี่ยงเลขนั่นแหละ มันมื้อนี้ผัดฝันเห็นเพิ่นนะ ค่ะ เพิ่นมานั่น มาหยัง แม่ว่า ค่ะ มามื้อก่อนนี่ผัดบ่เข้า เพิ่นก็เลยว่า อ้าว ทำเอาไม่ได้บ่ เพิ่นว่า ปู่เคยบินขึ้นบินลงอยู่ ให้ดูอยู่ อ้าว ก็บ่ได้ตีแล้ว ก็เลยว่า ค่ะ เฉพาะเพิ่นน่ะบินขึ้นบินลง บินให้เฮาเบิ่งอยู่จังซี่นะ เออ ค่ะ อันแม่ก็ว่าแม่ก็บ่ได้ตีแล้ว ลูกก็บ่ได้ตีแล้ว ลูกคนตรงเนาะ ก็เลยว่าจังซี่นะ ค่ะ อันนี้เพิ่นน่ะว่า มารอบนี้นั่น เอาได้เด้อ เพิ่นว่า เอาบ่ได้แล้ว เป็นนก เป็นพญาครุฑ เพิ่นสิเฮ็ดได้ใด ครุฑน่ะนามสูงเด้เนาะ แม่ก็เลยเว้านำเพิ่นเนาะ ค่ะ เพิ่นก็เลยว่า ก็แล้วแต่จะคิด พญาครุฑของคุ้มบ้าน คุ้มบ้านคุ้มเมือง ลาวว่า ค่ะ ขนาดโฉนดที่ดินก็ยังเป็นครุฑ ลาวก็เลยเว้าจังซี่นะ ค่ะ ถ้าเป็นครุฑแล้วมันศักดิ์สิทธิ์ เพิ่นว่า ค่ะ เพิ่นก็โตเขียวแล้ว เพิ่นมาชุดนี่เขียวงาม มาเพิ่นน่ะมานั่ง ว่ามันมานั่งบินลงมาแล้วมายืนน่ะ ค่ะ ยืนกางปีกออกอะนะ ค่ะ แม่ก็เลยว่า อ้าว กางปีกเฮ็ดหยังปู่ กางให้ดูแหละ เพิ่นว่า ค่ะ ไม่บินไปไหน รอบนี้ไม่บินไปไหน อยู่ที่เดิม ลาวว่า ค่ะ เอ้า อยู่ที่เดิมน่ะสิเป็นตัวใดซั่นปู่ ก็เลยเว้าให้เพิ่นเนาะ ค่ะ แต่ของปู่นาคเพิ่นก็คือให้เป็นนางอัศนัย ก็เลยว่าคือเป็นนางม้ากับอันนางผึ้ง ก็เลยเว้านำเพิ่นแนวนี้เนาะ ค่ะ ก็แล้วแต่ของใครของมัน เพิ่นว่า ค่ะ มันมีหน้ามีหลัง มันแล้วแต่ มันหลายรางวัล มันสิบ่ไปลาวบ่ แม่ก็ยังถามเพิ่นอยู่เนาะ ค่ะ ลาวก็เลยว่าไม่รู้ ลาวว่าลองดู อยากซื้ออะไรก็ซื้อ ลาวว่าซี้นะ ค่ะ แม่ก็เลยว่า เอ้า เพิ่นเป็นพญาครุฑแต่เก่านี่ คันเพิ่นมาเที่ยวนั่นเพิ่นก็มา มันก็ออกตรงเนาะ ค่ะ มันมีชุดบางกี้เลย เพิ่นขึ้นแต้มลงแต้ม บัดนี้เลขพญาครุฑนั่น คันเว้าถึงว่าเพิ่นเป็นนามสูงนั่น มันก็มีเก้าเด้ เบิ่งเด้อรวย ค่ะ แม่วัน ครุฑมันเป็นเก้าเนาะ ค่ะ เอา ค่ะ 925 925 สิคะ 925 แล้วก็ 965 965 ค่ะ เพราะว่านกเหยี่ยวน่ะมันมี 25 65 ค่ะ เพิ่นเป็นนามนกใหญ่ได๋ นกเหยี่ยว นกอินทรี นกอินทรีนั่นต่างหาก นกอินทรีนั่น คันฝันเห็นนกอินทรีมันสิฝัน คันเป็นนกอินทรีมันสิฝันเห็นเครื่องบินจังซี้นะ อันนี้เพิ่นเป็นโตเหยี่ยว เป็นโตนกเลย เป็นนกเหยี่ยวเลย ค่ะ ขี้ศพเพิ่นก็คือกันน่ะนะ อ๋อ แม่ก็เลยตีใส่เลขเหยี่ยวของเพิ่น เพราะว่าเอานามครุฑ ครุฑมันเป็นเก้าเนาะ ค่ะ แม่ก็เลยว่าตั้งเบิ่งนี่สองคู่นี่มึง บัดนี้มันมาเบิ่งแล้วเนี่ย มันเข้ากันกับเลขปู่นาคที่นามม้าเด้ ค่ะ นามม้าของปู่นาคมัน 52 แม่นบ่ ค่ะ แม่วัน เออ ของเพิ่นน่ะ 25 มันเป็นเลขกลับกันนะนี่ คนล่างคู่นี่ ข้อยก็คิดมักตัวนี้จ้อยโลดได้บาดนี้นั่น บัดเพิ่นเห็นเพิ่นมาเมื่อคืนนี่ แม่วันมักตัวใดคะ มัก 5225 นี่แหละ แต่จริงนั่นในอาสนัยนั่น มันสิเคยออก 852 752 เนาะ ค่ะ ออกดู ดูกว่าหมู่น่ะ คือ 852 เห็นบ่ แม่ถืกปีกายนี่ 852 สามโตน่ะ ค่ะ บัดนี้ของพญาครุฑผัดเป็นในน้ำเหยี่ยว มันเป็นตัวกลับ 25 ค่ะ ก็แม่ว่าสิมีสอง เพิ่นสีขาวนะ น้ำเพิ่นมาแหละ เขียวกับขาวนะ เพิ่นบินมา เพิ่นมายืนอยู่นะ ค่ะ แต่ว่าคันแม่ฝันเห็นของขาวมันจะมีสองนะ ค่ะ แม่ก็เลยมัก 25 52 ใส่กันเด้ ค่ะ จ้า บัดนี้เสี่ยงเมื่อคืนนี่ เสี่ยงเลขปู่กับเลขปู่นาคกับอัน เทิงบนเทิงล่าง อธิษฐานว่า ถ้าเลขสิเข้าในตัวปู่ให้นี่ บนหรือล่างก็ตาม ให้ฝันได้สิ่งได้ของ แม่ว่า ค่ะ บัดนี้มันนอนรถฝันนั่นแหละ ที่แรกน่ะฝันนี่แหละ ฝันได้ไป เขาเอิ้นให้ไปเอาหมากลิ้นจี่ ค่ะ หมากลิ้นจี่สุกแล้วไปเอาน่ะแม่ บ่อึดบ่อยาก เพิ่นว่า แม่ละพายกับตาไปเอา ไปแล้วมันหาบ่ได้เป็นปุ่ง มันน่ะเป็นอยู่งาน่ะ หน่วยสองหน่วยหักเต็มต้นอยู่จั่งซี้นะ ค่ะ เพิ่นก็เลยว่าไม่ต้องขึ้นไปดอก เพิ่นว่ายืนอยู่ข้างล่าง จะบ่เลขเพิ่นสิมาล่างเนาะ ข้อยว่า อันยืนอยู่ข้างล่าง แล้วก็เก็บเอานะ แม่ละเอามือน่ะไปเก็บ เก็บเทื่อละลูก เก็บเทื่อละลูก บ่ได้หักเป็นงานะ ค่ะ เอาเทื่อละลูกแล้วเอามาใส่กระตาละพายไว้ ก็เอาจนพอพุ้นใด ค่ะ ก็ว่า โอ้ จนพอกินพุ้นน่ะ แม่ก็เลยกลับมา กลับมาจะมาฝันเห็น มาเห็นพญาครุฑมาหา บัดนี้มันกลับมาฮอด สิฮอดบ้าน มาฮอดหน้าโรงเรียนแล้ว ไปพ้อพี่ติ๋วบัดนี้ ลาวเป็นครูเนาะ ค่ะ แล้วละว่า กูมาถ่าอันแจกขนมเด็กน้อย เขาสิจัดงานวันเด็ก เอ้า ไอ้ติ๋ว มันคือกายแล้วงานวันเด็ก กะย่าแล้วเขาจัดใหม่แล้วละว่าอันนี้นะ กูถ่าครูเขามานี่แหละ ลาวเกษียณแล้วแหละ พี่ติ๋วนะ ค่ะ แล้วละยืนอยู่ในป้ายหน้าป้ายโรงเรียนอยู่ ค่ะ แม่ก็ว่า เลขล่างนี่มา 16 คักๆ ว่ะ 16 ติแม่วัน เออ เพราะว่าเฮาเสี่ยงของพญาครุฑ ของอันปู่นาคเด้ 16 กับเลขม้าเพิ่นน่ะ ค่ะ แม่ว่าเลขเข้าซุมนี่บ่นั่นนะ ค่ะ คันแม่นบ่ว่าเลขเข้าตัวนี้ก็เป็นของพญาครุฑก็เลขตัวเดียวกันอยู่ พอเพียงแต่ว่าตัวอื่น 65 แค่นั้น มันมีสองคู่เนาะ ค่ะ แต่แม่ฝันได้ของ แม่ก็เลยว่ามอมอมื้อแม่สิ อันนี้เบิ่งอีกว่าเพิ่นสิเปลี่ยนแปลงหรือใดๆ หัก ซื้อได้ๆ เด้ แม่ซื้อไว้ได้ๆ ซื้อไว้แล้วติแม่วัน ซื้อไว้แล้ว 61 แม่ก็ซื้อ 1,000 ล่างบน 1,000 ล่าง 1,000 ค่ะ ยังบ่กลับนะ ยังบ่ทันได้กลับ อยากเบิ่งว่ามันสิฝันได้ของหรือใดๆ คันกลับมันสิหลายโตจั่งซี้นะ ค่ะ แม่ก็มาฝันได้ของ มาฝันเห็นพี่ติ๋ว เอ้า มันสิออก 16 อีหลีเด้นี่ ก็คิดผู้เดียวน่ะนะ ค่ะ แต่ว่าตัวนั้นก็คงที่ไว้คือเดิมนั่นแหละ จ้า แต่ว่าเฮาตื่มของพญาครุฑ ตื่มของพญาครุฑเพิ่นก็เลขตัวเดียวกันอยู่ 25 ค่ะ ของเพิ่น 25 เลขปู่ปัญหา 2 เนาะ จ้า แม่วัน แต่แม่มักคู่นี้แหละ มัก 52 25 นี่ กับ จ้า 61 กับ 16 นี่แหละ ค่ะ มักแฮง แต่ว่าตัวป้าเนี่ยของย่าน่ะ ถ้าเบิ่งเลขลาวมื้ออื่น มื้อฮือ จ้า ถ้ามันยังบ่ออกลาวอยู่นี่ เฮาจั่งว่ากันใหม่ จั่งมาตั้งของลาวใหม่อีก ได้ ค่ะ แม่วัน ลาวเมื่อคืนนี่ปะเข้าทั้งบนทั้งล่างอะ เข้าบน 6 เข้าบน 49 ค่ะ เข้าล่าง 09 เข้าล่างหกตัว จ้า บัดป้าเพิ่นก็ไปออกเมื่อคืนที่ 70 นั่นเด้ เออ ออกสี่โตเด้ของย่านั่น นั่นแล้วค่ะ เออ แม่หาบ่ได้ลง แม่ย้านว่ามันเฮ็ดใหม่ มันหยังนั่นเลย อยู่บ่คงที่ มื้ออื่นแม่สิขอเบิ่ง ได้ อยู่ ได้ ได้ค่ะแม่วัน มื้ออื่นเนาะ เออ แลงมื้ออื่นแม่สิขอ แต่ว่าแม่ก็ถืกอยู่แล้วมื้อคืนนี่นะ ถืกบนล่างอยู่ หากซื้อบ่หลายนะนาง ค่ะแม่วันค่ะ จ้า จ้า เอาลงของพญาครุฑเฮาไว้นี่แหละซะก่อน จ้า จ้า แม่วัน ได้ค่ะ จ้า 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 มันเป็นเลขตัวเดียวกันอยู่ จ้า จ้า แม่วัน เอา ขอบคุณหลายๆ แม่วันค่ะ จ้า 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 ค่ะ สวัสดีค่ะ จ้า จ้า ค่ะ สรุปแนวทางท้ายคลิปนี้ค่ะพี่น้องคะ แนวทางจาก แม่วันริมโขงเด้อค่ะพี่น้องค่ะ เอามื้อนี้นะคะ แม่วันเรามีแนวทางของพญาครุฑมาฝากนะคะ แนวทางของพญาครุฑมื้อนี้นะคะ มี 925 925 965 25 65 แล้วก็ 16 นะคะพี่น้องคะ มื้อนี้แม่วันเราก็เน้นให้ที่ 25 กับ 16 เด้อค่ะพี่น้อง อย่าลืมนะคะ แคปหน้าจอเอาไว้พร้อมค่ะ แนวทางจากแม่วันริมโขงนะคะพี่น้องคะ แคปหน้าจอค่ะ พี่น้องคะ ก็มีประมาณนี้ค่ะ สำหรับแนวทางจากแม่วันริมโขงนะคะ พี่น้องอย่าลืมค่ะ นำไปพิจารณาเบิ่งเนาะค่ะ พี่น้องคะ ทางช่องนำเสนอเพื่อเป็นแนวทางคือเก่าค่ะ โปรดใช้วิจารณญาณในการรับชมรับฟังนะคะ ขอขอบบุญขอบคุณพี่น้องบ้านเฮาสู่ผู้สู่คนนะคะ สำหรับการรับชมรับฟังนะคะ ขอขอบบุญขอบคุณสำหรับข้อมูลในคลิปนี้นะคะ ขอบบุญขอบคุณแนวทางจากแม่วันริมโขงค่ะ สำหรับพี่น้องท่านใดที่เข้ามาเห็นคลิปนี้เป็นเทื่อแรกค่ะ พี่น้องคะ ถ้าบ่อยากสิพลาดกับแนวทางเด็ดๆ แบบนี้นะคะ เข้ามาแล้วก็อย่าลืมนะคะ พี่น้องคะ ฝากกดติดตามนะคะ กดไลค์กดแชร์นะคะ กดกระดิ่งแจ้งเตือนทั้งหมดนะคะ เพื่อที่จะได้บ่พลาดทุกคลิปทุกข่าวสาร แนวทางจากทางรายการเนาะค่ะพี่น้องคะ เอาสำหรับคลิปนี้ค่ะพี่น้อง แนวทางจากแม่วันริมโขงค่ะ แนวทางรัฐบาลไทยมื้อนี้ค่ะ ทั้งเบิดทั้งมวลนะคะ มีเพียงส่ำนี้ค่ะ แอดก็สิได้ขอตัวลาพี่น้องบ้านเฮาสู่ผู้สู่คนไปก่อนนะคะ พี่น้องคะ เอาไว้พ้อกันใหม่กับแอดในคลิปหน้านะคะ สำหรับคลิปนี้ สวัสดีค่ะ